บ่ เรื่องทุกข์นี่แหละ เอา ทุกข์เป็นสิ่งที่ทนได้ยาก ทุกข์ต้องรู้จักกำหนดเด้ คันบ่กำหนดมันบ่รู้จัก เฮ็ดจั่งใดจั่งสิกำหนดเป็น กำหนดเบิ่งลมหายใจนั่น ลมหายใจเข้าแล้วลมหายใจออก ให้ฮู้เมียมัน ให้ฮู้เมียจอบเบิ่ง ว่าเฮายังหายใจ แสดงว่าชีวิตเฮายังเหลืออยู่ หายใจเข้าไปยาวๆ มันเต็มปอด ค่อยๆ ปล่อยออก แล้วก็ปล่อยมันธรรมดาบัด สองเทื่อสามเทื่อ หรือเทื่อหนึ่งก็ได้ คันมันมีเรื่อง คันมันมีอารมณ์หยังเข้ามากระทบเฮานี่ หายใจเข้าไปลึกๆ เต็มปอด คันมันสิคิดฮอดคน หรือมันสิไห้สิฮ้องสิ หายใจเข้าไปแฮงๆ มันเต็มปอด ค่อยๆ กั้น ค่อยๆ ปล่อยออกมา มันสิเปลี่ยนอารมณ์เฮาได้ คนเฮานี่อยู่นำลมเด้ เฮาสิไปไสมาไสนี่ต้องขยับขับเคลื่อนนี่ต้องใช้ลม ลมภายใน มันไปดันมันเด้ มันไปดันอากาศ อากาศก็คือช่องว่างอยู่ในร่างกายเฮานี่ มันสิเฮ็ดให้เฮาขับเคลื่อนได้ มันเป็นระบบธรรมชาติ ระบบอัตโนมัติ ในการทำงานของชีวิตมนุษย์คนเฮานี่ คนเฮานี่บ่มีตัวมีตนเด้ แต่ว่าเพิ่นเว้าให้สมมุติเพื่อให้เฮาเห็น ให้เฮาเห็นเป็นตัวเป็นตนซะก่อน ให้เข้าใจสมมุติซะก่อน แต่ว่าเฮามานี่ เฮามาเรียนอันแนวมันบ่เห็นโต คนผู้เฒ่านี่ เรียนให้เพื่อหยัง เอาสัญญา เอาสมมุตินั่นแหละ มาเรียนให้มันเป็นปัญญา แต่ว่าให้เฮาฮู้เมีย ให้เฮาฮู้เมียโดยสติเฮานั่นแหละ หายใจออก หายใจเข้า คันเฮาฮู้เมียโตแล้ว เฮาเฮ็ดจั่งใด เฮาจั่งสิได้ เฮาจั่งสิมีกำลังทางใจ เฮาก็ต้องมีความสงบ เนี่ย สงบฟังสิ ส่ำนี้ก็ได้แล้วเด้ ผู้เฒ่าเฮาว่าจั่งใด ช้างวีหู งูแลบลิ้น แม่นบ่พ่อลุง โอ้ย คนสิตกนรกนี่ สิขึ้นสวรรค์นี่ก็ส่ำนี้ล่ะ ผู้เฒ่าเก่าเพิ่นเว้าไว้ดีดี ช้างสิตายทาวหาเครือ เสือสิตายทาวหาเหล่า คนเฮาสิตายทาวหาเผย ฮะ พ่อลุง จักแล้ว ทาวหาพี่หาน้อง ทาวหาบุญหาบาป ซาวอัน คนสิล้มนี่ ซาวอันใด จับอันใดได้ เอาเบิด แม่นแล้ว เวลามันอุกอังสังขยา เฮาสิซาวหาหยังบัดเนาะ เนี่ยมันทุกข์คักๆ นี่ เวลามันบีบมันคั้น คือเว้าซื่อๆ ว่า ห่าเทื่อเฮาตาย เฮาสิตายแล้วนี่ เฮาสิลาจากโลกนี้แล้วนี่ เพิ่นจั่งว่าให้มาฝึกตายก่อนตาย เฮาคันว่าอยู่ดีมีแฮงแล้ว มันลืมติ มันอยากลืมคาว เฮามาฝึกซะก่อน ฝึกมากำหนดเรื่องรู้เรื่องทุกข์นี่แหละ ทุกข์นี่มันทนได้ยากอีหลีนี่ มันบีบบังคับ เว้าซื่อๆ คือยังเว้าสู่ฟังนั่นน่ะ คือยังหมาขี้เหี้ยนนั่นน่ะ มันคัน มันเป็นคือคัน เอา มันโรคเหี้ยน มันก็คันตั๊วเนาะ มันบ่เป็นตาอยู่เด้ คือว่าสิไปนอนอยู่ใต้ฮ่มไม้ ไปนอนอยู่หั่นอยู่นี่ หมาตัวหนึ่งอยู่นี่ มันเป็นขี้เหี้ยน มันไป มื้อวานนี่มันอยู่ อยู่มื้อนี่บ่เห็นหรอก หมาพ่อใหญ่กิจมากุมหยังมันบ่นี่ มันไปแล้ว มันบ่เป็นตาอยู่ ใจเฮาคือกัน เวลามันเป็นมาคือกัน เพิ่นยังเปรียบไว้ คือยังหมาขี้เหี้ยนน่ะ คือยังปลาอยู่ในน้ำ จับโยนขึ้นมาเทิงโคก ยังบ่ยังกระดิ้นลงไปหาน้ำคือเก่า ใจเฮาคือกัน มันอยากหนี มันอุกอังสังขยา บ่เป็นตาอยู่ เพิ่นจั่งว่าทุกข์มันเป็นสิ่งที่ทนได้ยาก เฮ็ดจั่งใดเฮาจั่งสิอยู่ได้ เฮ็ดจั่งใดเฮาจั่งสิอยู่เป็น ก็ต้องทนเอา คือเพิ่นว่านั่น ทนส่ำใด ห้วย ทนจนตายพู้นแหล้ว คันว่าความทนนี่ บ่มีหยัง มีแต่เลือกกับแลกเอา ต้องหาวิธีเลือกเอาเด้ คันเลือกบ่ได้ หมดอีหลี หมด ภาษาบ้านเฮาว่าหมาจนตอก แลกเอา โอ้ เห็นหมาบ่ หมาจนตอก โอ้ย ดากเขาหามันบังไว้ สู้แต่ทางหน้าแม่นบ่ คือกัน จิตใจมนุษย์เฮานี่มันก็หาบ่อนอยู่คือกัน ที่เฮามันเฮ็ดอยู่ซุมื้อนี่ เฮาเฮ็ดตามธรรมชาติมันซื่อๆ เฮ็ดตามสัญชาตญาณ เฮ็ดตามจิตตามใจเฮานั่นล่ะ หมามันก็อยู่ได้ เบิ่งสังเกตเบิ่งหมา หมามันลูกจักโตพ่อลุง มันออกมาทีละหลายโตเด้เนาะ แม่น แต่ว่าเอาไปเอามาว่าเฮามีปัญญาหลาย คนนี่เป็นสัตว์ประเสริฐเด้ เฮาขี้ร้ายกว่าหมาเด้ หมานี่เลี้ยงลูกเลี้ยงเต้าบ่ค่อยว่า อีแม่ปันข่อยไปใส่ ไปเลี้ยงซอยข่อยจักโตสองโตเนี่ย บ่ว่าจักเทื่อเด้ แม่นบ่ เราหมามันก็บ่ฆ่าลูกฆ่าเต้าเด้ เห็นบ่ เออ มันแตกต่างกันนิดเดียว ทั้งที่เฮาลืมคาวไป เฮาก็ไปย่องแต่เจ้าของว่าเฮาดี เออ คือจั่งการอยู่ร่วมกันจั่งซี้ล่ะ เฮาเฮ็ดจั่งใด เฮาจั่งสิบ่เอาความทุกข์เฮานี่ไปแผ่ใส่ผู้อื่น คนส่วนใหญ่ล่ะ มันสิหน่อยเด้ เฮานี่มีความสุข เฮาก็อยากให้ผู้อื่นมีความสุขคือกันเด้ เพิ่นจั่งเอิ้นว่าหลักพรหมวิหารสี่ เอามาใช้ซอยกันนำกันนำแน่ เออ มีความเมตตากรุณาใส่ต่อกัน เฮ็ดจั่งใดเฮาจั่งสิอยู่นำกันได้ เฮ็ดจั่งใดเฮาจั่งสิเข้าใจ สา กรุณาเนาะ พรหมวิหารสี่ เมตตาปรารถนาดี บ่อยากให้ผู้อื่นพบทุกข์ บ่อยากให้ผู้อื่นพบทุกข์ คันกรุณาบาดนี่มันต่างกันเด้ บาดปรารถนาดี เห็นเพิ่นตกทุกข์ได้ยาก อยากให้เพิ่นได้ อยากให้ฟื้นคืน อันนั้นมันเป็นตัวซอยกัน อันนี้แหละความแตกต่าง คือเมตตานี่เป็นปกติของสัตว์ทั่วๆ ไป มนุษย์เฮานี่ก็อยากอยู่ดี รักสุขเกลียดทุกข์ ทุกคนเด้ เป็นทุกคนเด้ เราผู้อื่นตกทุกข์ได้ยาก เฮาก็อยากซอยเหลือผู้อื่น เกื้อกูลซึ่งกันและกัน นี่ล่ะ หลักพรหมวิหารสี่นี่เพิ่นเอามาแก้กัน แก้หลักธรรม หลักธรรมเมื่อก่อนนี่ศาสนาพราหมณ์ เพิ่นเอามา หลักพราหมณ์นี่เพิ่นเอามาใช้เรื่องของวรรณะ แต่ของพุทธนี่ เอาเมตตากรุณามุทิตา เอามาซอยคน เพราะว่าคนปกติมันเป็นจั่งซี้ เออ ต้องวางใจมันเป็นนี่ โดยเฉพาะเรื่องอุเบกขานี่ เฮ็ดจั่งใดจึงวางเป็นบาด ฮะ พ่อลุง อยากวางอุเบกขาเป็นต้องเข้ามาหาหมู่ ต้องมีหมู่ หมู่นี่เป็นได้เบิดทั้งพรหมจรรย์ในการประพฤติปฏิบัติ เฮ็ดผู้เดียวมันขี้คร้าน คนบ่อยากเฮ็ด ก็คือยังถามพ่อลุงหั่น ซุมื้อนี่กราบหัวบอนบ่ บ่ ถามว่าฮู้จักบ่ ฮู้อยู่ มันต้องมีผู้เตือน ต้องมีผู้พาเฮ็ดนำ เออ คนนี่มันบ่แม่นว่าฮู้หมดคุอย่างนี่ แต่ว่ารู้ไปหมดแต่อดไม่ได้น่ะนะ บ่ครับ เพิ่นได้ว่าบ่เฮ็ดให้ดูอยู่ให้เห็นน่ะนะ บ่พาลูกพาเต้าเฮ็ดนี่ล่ะ การสืบหน่อต่อแนว การเฮ็ดเป็นพยาบาทซึ่งกันและกัน การเป็นพี่เป็นน้องกันนี่ มันจั่งห่างออก ห่างออก พี่น้องทางบ้านเฮานี่ เฮ็ดบุญอุทิศให้กันก็จริงอยู่ แต่ว่าทางพุ้น ทางตายไปแล้วรับบ่ได้ เป็นหยังคือรับบ่ได้ ฐานะมันอยู่ในฐานะที่บ่ควรรับ แล้วก็อีกอย่างหนึ่งใจมันบ่รับนำ คือคนกินข้าวอิ่มแล้วนี่ เอาอีกจักคำ คำสองคำเนี่ย เอาเด้ให้เจ้าสิเอากินต่ออีกอยู่บ่ ผู้หนึ่งสิท้องแตกตายแล้ว มันพอแล้ว เออ มันบ่ไหวแล้วนะ ก็คือกันนั่นแหละ การสืบต่อเรื่องสืบบุญต่อบุญนี่มันต้องเข้าใจเด้ ผู้หนึ่งอยากเอาให้ก็จริงอยู่เด้ ผู้หนึ่งแบบคือยังคนมีเงินหลายอยู่แล้วนี่แหม เขาเจ้าบ่เดือดร้อนเรื่องเงินก็จักสิเอาไปหยังให้ เอาสิไปเงิน 5 เงิน 10 ไปหั่น ให้เพิ่นว่าสิเอามาหยังส่ำนี่ พอแค่แหล่นี่ คือยังเอาให้เด็กน้อยนั่นล่ะ 20 บาทมันบ่อยากได้ มันอยากได้ 100 นี่นะ หรือว่ามันอยากได้ 1,000 เนี่ย มันก็แตกต่างกัน เพราะว่าความต้องการคนมันบ่คือกัน เราต้องมาเรียนรู้เรื่องธรรมะ เพื่อสิปันใจ ฮู้จักอยู่ตั๊ว เลขมันมีบวก มีลบ มีคูณ มีหาร มีสี่อย่าง เฮามาใส่กับทาน กับการรักษาศีล การเจริญภาวนานี่ มาแบ่งใจออกเนี่ย พ่อลุงแบ่งใจเป็นบ่นี่ เป็นจั่งซี้ ฮะ บ่ ใจมันคิดฮอด ใจมันคิดฮอดเขาพอแฮงแล้ว เฮ็ดจั่งใดกูจั่งสิปันออกได้ ฮะ เฮ็ดจั่งใดจั่งสิถิ่มออกได้ เอ้า จักแล้ว 20 20 ยัง หายใจเข้าไปลึกๆ แล้วปล่อยออก โอ้ย มาได้แท้นี่ บ่ต้องศูนย์ บ่ต้อง มันมาอุกอังนำเฮานี่ตั๊ว ไปคิดฮอดเขายัง หาเทื่อเขากินข้าวแซ่บอยู่ เฮ็ดจั่งใด เฮานี่กินข้าวบ่แซ่บเด้ เฮาไปคิดจั่งซี้ มันต้องสอนเป็นเด้ คันสอนจั่งนั้นแสดงเฮาสอนเฮาผิดเด้ แม่นเฮาฮู้อยู่ก็แสดงว่าเฮาเฮ็ดผิด เขาเจ้าของเป็นทุกข์ แสดงว่านี่ โอ้ อันนี้ขุมเลิกเติบเด้ คันแม่นสร้างก็เลิกเติบอยู่นี่ สิได้ต่อเสียกเติบอยู่นี่ สิได้ปีนขึ้น มื้อใดจั่งสิได้ปีนขึ้นได้ มันต้องเข้าใจเด้ เฮ็ด เอ้ เฮาก็นึ่งข้าวกินได้อยู่เนี่ย บ่ยากเฮ็ดหยังน้อ กินข้าวอิ่มแล้วก็ ไป คันมันคิดฮอดเขาแล้วก็ไปหาไปนั่งคุยนำผู้นั้นผู้นี้ หรือว่าไปหาเฮ็ดเวียกเฮ็ดนั่นนี่ พอเฮ็ดได้เฮาก็เฮ็ดไป แรกๆ ก็เฉยๆ หลงๆ ลืมๆ ไปแหน่ เรื่องพวกหมู่นี้ หาเวียกหางานเฮ็ดเพื่อให้มันลืม เพราะว่าเฮายังเข้าถึงความสงบบ่ทันได้ เฮายังมานั่งสมาธิบ่ทันได้ คันหลับตาลองให้พานั่งสมาธิเบิ่งแหน่ จั่งสิมุ้ยผู้เว้าสู่ฟังเบิ่งแหน่น่ะ จักสิหยังล่ะ ความคิดเก่าๆ บางทีก็นั่งปรุงแต่งเอา เพิ่นว่าจิตตสังขาร จิตตสังขารนี่มันทำงานพร้อมกันนี่ รูปกับนาม สัญญาต่างๆนี่มันดึงกันมา วิญญาณต่างๆนี่มันดึงกันมา คนเฮามันประกอบด้วยห้าอย่างนี่ รูป เวทนา สัญญา สังขาร วิญญาณนี่ห้าอย่าง ตัวตนคนบ่มี เอามาประกอบด้วยกันโดยดินน้ำลมไฟ อากาศ กับวิญญาณ รวมแล้วมันเป็นธาตุหกนี่คนนี่ เป็นธาตุหกเอามารวมให้มันตัวคนนี่ แต่ว่าทั้งหมดเพิ่นก็ว่าบ่มีดอก มันสมมุติซื่อๆ นั่งโคโมนี่มัน ปฏิว่านั่งโคโมเนี่ยหมาบ่สิว่านี่ ก็บ่ละคนนี่ล่ะ มันสมมุติ สมมุติสัจจะ สมมุติขึ้นมา เฮาก็บ่มีชื่อ เกิดมาเฮาก็บ่เคยมีชื่อ เฮามาตั้งชื่อ เพื่อมาให้มันเป็นนั่น ให้มันเข้าจำ ก็ยังว่ามานั่งฝึกเอาลองเบิ่ง เวลามันทุกข์นั่นล่ะ มันได้สอน ต่อไปเจ้าสิได้ขอบคุณทุกข์เด้ ข้อยเป็นมาแล้วนี่ ข้อยได้มาบวชนี่ ก็บ่รู้เรื่องทุกข์ ทุกข์เพราะหยัง บางทีก็สงสัย บ่ทันโดนก็เขารัด มีอยู่บ่ศาสนานะ ถามผู้ใดก็บ่มีผู้ใดตอบเลย ความเข้าใจนั่นนะ ศาสนากับผู้อื่นอันใดสิมากกว่านั่นนะ บางทีก็ถามไปถามมา มันมีอยู่บ่ คือยังบ่มีผู้ใดพากันไปเบิ่งได้ แสดงว่าเรื่องพวกผู้นี้เพิ่นนี่พากันสร้างปัญญา พุทธศาสนาเพิ่นยังสอนในเรื่องปัญญานี่ ปัญญาให้ออกจากหยัง ออกจากอารมณ์เจ้าของ เพื่อสิหยัง เรียนธรรมะเพื่อสิบรรเทาทุกข์ ก็พากันมาเรียน เอามื้อละเล็กมื้อละน้อย พอได้เข้าใจ เด้อพ่อลุง ผม แวบเข้ามาอย่างน้อยๆ ก็ได้มากราบ มากราบเจ้าของนั่นซะก่อน บ่แม่นมากราบอิฐกราบปูนนี่ บ่แม่นมากราบทองคำอีหยังนี่ บ่แม่นมากราบลูกกราบหลานนี่ มากราบเจ้าของ เฮ็ดให้ใจมันน้อม ภาษาบ้านเฮาว่าหยิบก้มลงมา มาหยิบจับของมาใช้ประโยชน์ เนี่ย น้ำ อยากน้ำเฮาก็หยิบน้ำมากิน แล้วก็วางไว้ ใจคือกัน คันมันคิดเรื่องหยัง คันเรื่องนี้มันบ่เป็นประโยชน์ เอาออกทางลมหายใจ ปล่อยมันถิ่มไป มันระบายได้ กะซั่นเฮาก็อยู่ไปซื่อๆ ตายไปถิ่มไป กะซั่น คันยังมาคิดนำลำอำลำลำอยู่สิ บ่ทันโดนก็ตายไปตกนรก ใจมันฮ้อน นิรยะนี่แปลว่าร้อนเด้ เร่าร้อนแปลว่านรก ขุมลึกเติบเด้พ่อลุงเอ้ย เอาถอนออกเลย เอาน้ำมาขวดน้ำรับพรเป็นภาษาบาลีสืบต่อไป